얘도 건강하고. 사람 딸내면 돼요. 딱 났어. 야, 이제는 사람들 오라고 이거 다 해놨네 이거. 입시발로 해야 되는데 나 같이 못 살았는데. 낮에 온 거는 매달 5달 만이고 이쪽까지 들어온 거는 2년 만이네. 여기 보니까 라인이 없더라고. 한국은 진짜 해운대 같은 경우나 뭐 그런 데는 편해가지고 건너오기 여기는 없더라고. 추워서 서핑 한 명도 안 하네. 아무도 없네, 서핑하는 사람. 근데 춥잖아, 근데. 춥잖아. 하기도 아직 시간이 좀 시간도 몇번 서핑하는 사람도 없고. 야. 들어보려고? 들어가. 나올라나? 햇빛 때문에 잘 안 보여. 커피 하고 있구나, 저 사람.